আঁর নবী তাবাসসুম, মুচকি আঁসি দিয়েরে ফুছার লর, "ও আয়েশা, তুঁই এক্কানা ভার মিক্কা অইলে অইয়ো, গম্ভীর মিক্কা কা অইলে অইয়ো?" ইয়া রসুলাল্লাহ, আজিয়া 3 দিন 3 রাইত গেইয়ে গই, উগ্গুয়া মানুষ ইয়েমনত্তুন আইয়েদ্দে, যার নাম ওয়াইসুল করনী। মানুষটা ঘরে আসে, ইমামুল আম্বিয়া ঘর থেকে বের হয়ে যায়। মানুষ ঘরত আইয়ে, নুরুন্নবী ঘরত্তুন। আঁই কি কারণনান জানিত ফাইরগুম না? আঁই কারণনান কি জানিত ফাইরগুম না? আশা গরি আল্লার নবী আঁরে সুন্দর এক্কান উত্তর দিয়েরে আঁই মা আয়েশার অন্তরগান ঠান্ডা গরিবো। এক্কান বড় গরি হঅ না। সঙ্গে সঙ্গে উত্তর দিয়া শুরু গইল্লো। আঁর নবী এক্কান স্বাভাবিক উত্তর দিল। আঁই নবীর দরবারত হত মানুষ আইবো, হত মানুষ, এব্বে স্বাভাবিক উত্তর। আমি রসুলর দরবারে কত মানুষ আসবে, কত মানুষ যাবে। ইয়ান মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহার মনোপুত ন অয়। নিশ্চয় নুরুন্নবীর ভিতর আরো কিছু থাই গেইয়ে গই। তই মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা জবানে পাক উগ্গুয়া কৌশল অবলম্বন গইল্লো। আহা, নিশ্চয় ইয়েমনত্তুন যে মানুষ ওয়াইসুল করনী বিলে হর আইয়ের, আঁই মা আয়েশার মনে অদ্দে মানুষ এত সুবিধার ন। নইলে ইমামুল আম্বিয়া ইবার লয় দেহা কেন গইত্তো? লাইরগে না? এসে হঅ না। লারা দিয়ে। সঙ্গে সঙ্গে মানুষ যিবা আইয়ের ইবা তো মনে অদ্দে সুবিধা ন ফাল্লা, নইলে কা নুরুন্নবী ইবার লয় দেহা ন গইত্তো। শুধু শব্দ মোবারক জবানদি ইয়ান বার অনর দের। আল্লার পিয়ারা মাহবুব নবীর চেহারা মোবারক ইয়ান আনারের মতো লাল হয়ে গেল। লাল অই গেইয়ে গই। "আয়েশা, তুমি কি বললে? আয়েশা, তুমি কি বললে? ওয়াইসুল করনী সুবিধা ন, এই কথা তুমি কি বললে? إني أرى ما لا ترون وأسمع ما لا تسمعون." আয়েশা, আমি যেটা দেখি, পৃথিবীর কোনো মানুষ সেটা দেখে না। ওয়াইসুল করনী যেদিন ঘর থেকে মদিনার উদ্দেশ্যে বার হলো, সেদিন আমি রসুলের খবর হয়েছে তাই ন, গোটা মদিনা শরীফ আগাগোড়া খবর হয়ে গেছে। এ ফাগলা আইয়ের, আশেকে রসুল ইবা, এন ভাবে আঁই নবীরে যদি কোনোদিন চোখে face to face দেখতো, এমন ভাবে জড়িয়ে ধরতো, ইয়া রাসূলুল্লাহ বলে, ভিতরের শরীরের গোর্দা কলিজা বের হয়ে মদিনার জমিনে পড়ে থাকতো, পড়ে থাকতো, পড়ে থাকতো। আঁই নবীরে যদি face to face দেখতো, ওয়াইসুল করনীর কলিজা গুর্দা ছিঁড়িয়েরে বারে মদিনা শরীফ ফরি থাকতো। কিন্তু ইবার মায়ে হইয়ে দে, "ফুত, তুঁই নুরুন্নবীরে চাইবা আর আইবা।" এসে হন নি? চাইয়েরে, তো মা তো আইবার অপেক্ষায় থাই যাইবো গই। তহন ইবার বুড়া মারে আঁই হন জোয়াব দিতাম? ইবার বুড়া মারে, ইবা তেড়ে দুনিয়াত্তুন শাহাদতে যাইতো গই, কোরবান দি ফেলাইতো জান ইয়ান আঁই নবীরে দেইলে, ছিঁড়ি ছিঁড়ি ফরি যাইতো গই। অথচ হনোদিন face to face নুরুন্নবীর লয় দেহা, কিন্তু নুরুন্নবীর জুব্বা মোবারক দি ফেলার দে কারে? কারে দের দে? হযরত ওমর রাদিয়াল্লাহু, হযরত আলী রাদিয়াল্লাহু, দুনুজন। ওবা, من لقيه منكم فليستغفر لكم. ওয়াইসুল করনীরে তোয়াই লইয়েরে জুব্বা মোবারক ইবা আতে আতে দিবা, আঁর গুনাগার উম্মতর গুনাহ মাফ চাই লইবা। হযরত উমর হদ্দে শয়নে স্বপনে ঘুমে চেতনে। হযরত আলী হদ্দে 10 বছরকে কলমা ফরগি দে আঁই। কাবার জন্ম আঁর। গোডা নুরুন্নবীরে চিনার মতো চিন্নি দে ইবা আঁই। জুব্বা ইবা আঁরে আনা দিবো। ইবা হডে ওয়াইসুল করনীরে দি ফেলার দে। ইয়া রাসূলুল্লাহ, ইবা হন? হদ্দে ইবা আঁর নবী সুরত হই দির ইবা কেন। তোঁয়ারা যাইয়েরে বুঝিত ফারিবা দে ইবা কেন। বড় গরি হঅ। একজন ইমামুল মুসলিমিন হযরত উমর রাদিয়াল্লাহু তাআলা আনহু, আর একজন মওলা আলী শেরে খোদা আলী কাররামাল্লাহু ওয়াজহাহুল করিম। দুনুজন যাইয়েরে ধরি ফেলাইয়ে, যা, ফাই ফেলাইয়ে। অনর নাম না ওয়াইসুল করনী? হদ্দে অয়। জুব্বা মুবারক ইমামুল আম্বিয়া অনরে কা দি ফেলাইল? অনে তো হনোদিন নবীর বৈঠকত ন বইলা, চোগো ন দইলা, যুদ্ধত ন গেলা। আঁরা জান দি, প্রাণ দি, শয়নে স্বপনে, ঘুমে চেতনে 24 ঘন্টা আমরা রসুলে পাকের সঙ্গে ছিলাম। আঁরারে ন দি অনরে এই জুব্বা ইবা দি ফেইল্যে কিল্লাই? তো জুব্বার মোবারক ইবার ভিতর কি? এহন লগই চইল দিবে। রসুলে পাকর জুব্বা মোবারক ইবাত আছিল কি? মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা হদ্দে, নুরুন নবী যে ওয়াইসুল করনী জুব্বা মোবারক যিবা দি ফেলাইয়্যে, ইবা একদিন আঁর শরীলত আঁই লাগাই দি। বড় গরি হঅ। মা আয়েশা সিদ্দিকা হদ্দে, আঁই ফিন্দি একদিন। ইবা ফিন্দি ইবার ভিতর যেত্তে গলাই গেই, দেইদ্দে আগাগোড়া পৃথিবীর এই মাথা অইতে এই মাথা আগাগোড়া চোগে দেখির। আগাগোড়া কুল কায়নাত আঁই চোগে দেখির। মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহা হদ্দে, আব্বা রসুলর জুব্বা মোবারক ইবা আঁই একদিন ফরগি। সুবহানাল্লাহ। ইবা যেত্তে ফরগি, আঁর আব্বা রসুল হন জান্নাতত থাইবো, আঁই জান্নাত ইয়ান ফইজ্জন্ত চোগে দেক্কি। জুব্বা ইবার ভিতর দি, তো ইবার মইধ্যে বড় নিয়ামত থাই গেইয়ে। জুব্বা মোবারক ইবাত বউত কিছু আছে। ইবা নবুয়তর রসুলর জুব্বা মোবারক। ইবা মোজেজা বেয়াগ্গুন এডে গলাই লইয়্যে। ওয়াইসুল করনী রাদিয়াল্লাহু তাআলা আনহু হদ্দে, আলী রাদিয়াল্লাহু, ওমর রাদিয়াল্লাহু হদ্দে, জুব্বা মোবারক ইবা নুরুন নবী অনরে দিয়ে দে। হদ্দে আঁই জুব্বা দি কি ইত্তাম, এইসো। হযরত ওমর রাদিয়াল্লাহু হদ্দে, ইবা লই এডে যুদ্ধ চলের। জুব্বা মোবারক ইবা লই বেল্লাই মদিনা শরীফ যুদ্ধ চলের, আর ইবা হদ্দে আঁই জুব্বা কি ইত্তাম? জুব্বার কি প্রয়োজন? তার মানে হদ্দে আমি জুব্বা নয়, জুব্বাওয়ালাকে খুঁজতেছি। জুব্বা মোবারক তোয়াইদ্দে ন, জুব্বাওয়ালারে তোয়াইদ্দে। বড় গরি হঅ। আহা। হযরত আলী রাদিয়াল্লাহু হদ্দে, অনরে আল্লার নবী এত ফছন্দ কা গইল্যো? ওয়াইসুল করনী রাদিয়াল্লাহু হদ্দে, অনরে নুরুন নবী ফছন্দ কা গইল্যো? হদ্দে আল্লার নবী কিল্লাই ফছন্দ গইজ্জে রসুলে পাকে জানে। কিন্তু আঁই জানত্তুন নুরুন নবীরে ভালোবাসি। জান কোরবান নুরুন নবীর লাই। তই হযরত আলী রাদিয়াল্লাহুরে জিজ্ঞাসা গরে দে, অনে তো পাক পঞ্জতনত একজন। রসুলর পাক পঞ্জতনত আলী একজন। রসুলে পাক, ফাতেমা, আলী, হাসান আর হোসাইন রাদিয়াল্লাহু তাআলা আনহুমা। ঠিক নে? হযরত, ও আলী, আপনি কি রসুলে পাককে চোখে দেখেছেন? এই সো, হাত্তে ফুছার লর। ও আলী, আল্লার নবীরে দেইক্কো না? ইবা হদ্দে, হাল্লো কি হস? আঁই রসুলর রক্ত, পাক পঞ্জতনত একজন। আল্লার নবী কাবা শরীফত জন্মগ্রহণ গইজ্জে দে, থালত রাকিয়েরে নুরুন নবী জমজমর ফানি দি আঁই আলীরে গোসল দিয়ে। আবু তালেবে জিজ্ঞাসা গরে দে, হযরত আলীর আব্বাজান, তুঁই আঁর ফোয়া আলীরে গোসল দিতে লাইগ্গো দে? হদ্দে আলীরে আঁই নবীয়ে গোসল দির, আমি রসুল যেদিন দুনিয়ার থেকে চলে যাব, হযরত আলী আমাকে গোসল দিবে। তইলে হইল্যা জানার মতো জানের, হইল্যা চিনার মতো চিনের। চিন্তা গরো। বড় গরি সুবহানাল্লাহ ন হইলে। তইলে ল। আঁই চিন্নি। হদ্দে তুঁই, এই বেগে খেয়াল গরো, আখেরি, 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 আখেরি। মুদা মারি দি। আলী, তুঁই যেত্তে নুরুন নবীরে চিন্নো বিলে হর, অয়নে? হদ্দে অয়। অয় ওমর রাদিয়াল্লাহু, তুঁইও চিন্নো? হদ্দে অয়। হদ্দে অনরা ঢাকত আছিলা দে ন, নবীর হাঁছে হাঁছে লাগাইন্যা আছিলা? হদ্দে অয়। হদ্দে আল্লার নবীর দাড়ি মোবারক কয়টা সাদা অইছে? চুল মোবারক কয়টা সাদা অইছে? মোহরে নবুয়ত ইবা, ওই আঁরার ইয়ে মেরুদণ্ড আরি, হন মেরুদণ্ডর আড্ডির ভিতর ঢুকাইয়্যে, মোহরে নবুয়ত ইবা কি রকম আছিল, এডের মইধ্যে কি লেখাইন্যা আছিল, আল্লার নবীর জোগল মোবারক লাগাইন্যা আছিল না ফাঁকা আছিল? আর হঅ চাই, বড় গরি হঅ। হত্তর ফরীক্ষাত ফেলাইয়্যে চঅ, ওয়াইসুল করনী রাদিয়াল্লাহু। নুরুন নবীর হোয়ান চুল মোবারক ফাইক্যে, সাদা অইয়্যে হঅ। ইতারা হদ্দে আঁরা তো চুল গইনতাম ন চাই। ওয়াইসুল করনী রাদিয়াল্লাহু হদ্দে আল্লার নবীর 20 অইতে 21 কান চুল মোবারক কি অইয়্যে? সাদা অইয়্যে। 11 আনর উদ্দি আল্লার নবীর দাড়ি মোবারক সাদা অইয়্যে, মোহরে নবুয়ত ইবা হইল্যা আছিল, ইবার উদ্দি কলমা লেখাইন্যা আছিল। এইভাবে যেত্তে বর্ণনা দিয়া শুরু গইল্যো ওয়াইসুল করনী, অথচ হনোদিন face to face Nurun নবীর লই দেখা ন অয়। ওয়াইসুল করনীর এই বর্ণনা শুনে হযরত ওমর আশ্চর্য হয়ে গেল। অবু কোনোদিন face to face রসুল পাকর লই সাক্ষাৎ হয় নাই। যেভাবে বর্ণনা দিচ্ছে মনে হয় আল্লার নবীকে দেখে দেখে দাড়ি মোবারকগুলো গনতেছে। সাহাবী অলরে হদ্দে, সাহাবী অল, فلينظر إلى أبي بكر। তোঁয়ারা জান্নাতত্তুন ঘুরি আইস্যে দে, এইল্লা উগ্গা মানুষ চাইতে মনে হইলে আঁর সিদ্দিক আকবররে চাইত ফারিবা। আঁর সিদ্দিক আকবররে চাইত ফারিবা, জান্নাতত্তুন ঘুরি আইস্যে দে, এইল্লা উগ্গা মানুষ চাইতে মনে হইলে। আর এই মলই সিদ্দিক আকবরত্তুন বেশ উমরা গরি ফেলাই বিলে হদ্দে। সিদ্দিক আকবর রাদিয়াল্লাহুত্তুন বেশ হজ গইর্গে, বেশি এবাদত গইর্গে, তারও কন্ডম দুর্ঘটনা অইয়ে। জন্মর সময় সেগুনে। আল্লাহ এগুনত্তুন আঁরার আশিক রসুলদার সাধারণ মুসলমান যেগুনরে পথহারা গরি ফেলাইবো, আল্লাহ এগুনরে হেদায়েত গরক। আমিন কও। বিরক্তি লাগান নি হনো? মাঝে মাঝে আগাছাগুন হারি দি দেরি। তারফরে ঠিক থাইবো, মাথা ঠিক থাইবো। ওই, আবার ফল, মাদ্রাসাত ফরদ্দে। খেয়াল গরি যেগুন, নইলে তোরারেও টানি ছেঁচড়াই গলাই ফেলাইবো, ফুতর ফুতাই। বুঝিবে দে উন যৌন কাম্য। শেষ গরি দিবো এক্কেবারে। সুন্নি আলেম অলে কি কও নি, তোত্তে ফার ফরিমাণ এবাদত লাইগতো ন, ফার ফরিমাণ নুরুন নবীরে ভালোবাসিবি দে। ঠিক না? সালাম দিল ওয়াইসুল করনী রাদিয়াল্লাহ। আসসালাতু আসসালামু আলাইকা সাইয়্যিদি ইয়া রাসূলুল্লাহ। ঘরত সালামর উত্তর আইস্যে না? সালামর উত্তরগো দিয়ে দে হনে? মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা। ও ফুত আইস্যো দে, বড় দুঃখর হতা, এদ্দুর দূরত্তুন আইস্যো। কিছুক্ষণ আগে না নুরুন নবী ঘর মুবারকত্তুন বাআর অই গেল গই, বইয়ো, মেহমানদারি অক, বইয়ো। বইস্যো মা, কিছু খাইবার লাই নু আইন। আঁর চোগে শুধু চাইতো মনে হদ্দে নুরুন নবীরে। আঁর খানার খোরাক, রুহর খোরাক, শরীলর খোরাক অইলদে ইমামুল আম্বিয়া। চাইতো মনে হদ্দে। দিন গেইয়ে গই, নুরুন নবী আইবার হনো খবর? লাতিও তাই গেইয়ে গই মসজিদে নববী শরীফত। আইবার খবর নাই। দিন যাই লাইতো গেইয়ে গই, লাইতর ফরর দিনও গেইয়ে গই, তারফর মা আয়েশা সিদ্দিকারে হদ্দে, মান রসুল করে? হদ্দে নুরুন নবী এইল্লা এতক্ষণ তো হনো মিক্কা ন থাকে, লাইতো গেইয়ে, দিনও গেইয়ে, লাইতো গেইয়ে, দিনও গেইয়ে। সাহাবায়ে কেরামরে মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা ডাকিল, ওবা সাহাবী অল, ইসলামর প্রাথমিক যুগ, কাফের মুনাফেক অলে চারিমিক্কা ঘিরি লইয়ে, ইমামুল আম্বিয়ারে তো ফা ন যার, তোয়া শুরু গরো। মদিনার অলিতে গলিতে চারিমিক্কা আঁর নবীরে খুঁজা শুরু গইল্লো। ওয়াইসুল করনী হদ্দে, মা, আঁই তো আর থাইন ন ফারির। আঁর উগ্গা বুড়া মা ইয়ামনর জবিনত ফাআরর কাইন্দাত ফেলাই আইস্যি। আঁর অন্তরে টানের। আঁই হায়াতে বাঁচি থাইলে আরেকবার আইস্যুম। আঁই যাইর গই। মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহাত্তুন এজাজত লইয়েরে আই গেইয়ে গই ইয়ামনত। ও মা! আহা! মা হই ডাক মাইল্লে, ঘরত মা থাইলে, সিঁড়ি ফাড়ি উডি ন যান বা। ইবা মা ন না? আজিয়া মা গেইয়ে গই দে, বুঝিত ফারি দে মা কি আছিল, ঢাকত বই বই মনর হতা হইতাম দে। আরে, মইশখালী, বাঁশখালী, কক্সবাজার মাহফিলত গেলে মা লাতিয়া ঘুম ন যাইতো। এদ্দুর 3টা 4টা বাজের দো, অনরার ফুতর বউরে হইতো দে, এক্কান আঁর ফোয়াবোরে কল গরো, আঁই তো মোবাইল টিবিত ন জানি, ফোয়াবো হদ্দুর আইস্যে। হাতিক্কা কল দে, ও মা ঘুম ন যর? ও ফুত, তুই গেইয়ুস মইশখালী, আঁই ঘুম যাইয়ুম না? আঁর ফোয়ার হনো ফথে ঘাটে বিফদ অর নি? ওডা বই বই তোল্লাই দোয়া গরির দেরি। বড় গরি হও, সুবহানাল্লাহ। আরে মার ঢাকত বই থাইলেও কবুল, মহব্বত গরি চাইলেও কবুল অই দে, অজর সওয়াব দি ফেলাইবো হইয়ে। উচ্চস্বরে বলুন সুবহানাল্লাহ। আন-নাজরু ইলা ওয়াজহিল ওয়ালিদাইন। মহব্বত গরি মা বাফর চেহারা চাইলে এক্কান কবুল অই দে, অজর সওয়াব দি ফেলাইবো আল্লায়। জান্নাত হডে? আল জান্নাতু তাহতা আকদামি উম্মাহাতিকুম। মার কদমত জান্নাত হদ্দে। সুবহানাল্লাহ কও না। ইয়া তো ফোয়া অলে দেইদ্দে বেগ্গুন অরিরে সালাম গরেদ্দে। হারে? অরিরে গরেদ্দে, গর্ভত ধরি দিবে ফরি গেইয়ে। ইবারে একবারে লাইনত্তুন বাদ দি ফেলাইয়ে ডাইরেক্ট। গাল ফুরাই ফুরাই অরিরে মা ডাকেদ্দে, অররে বাফ ডাকেদ্দে, এগুনর খবর নাই। যেগুন চামড়া জ্বালাইয়েরে তারে গেঁডি মোডা গরিগে, এগুনর হনো খবর? বিরক্তি লাগান না হনো? আফসোস। একবার আই গেইয়ে গই, ও ফুত আইস্যস না? হদ্দে আইস্যি ও মা। নুরুন নবী ইবা হইল্লা সুন্দরী কি না ফুত হস না? ইবা হইল্লা দেখিলে, কেন দেখিলে? ও ফুত নিশ্চয় ইবারে দেইলে মাইনষর লুন অই যায় গই। মায়ে হনত আছে? ওয়াইসুল করনী রদিয়াল্লাহু তাআলা আনহু চোখ মোবারকদি ফানি ফরের। কিরে ফুত, তুই হাঁদদ্দে নিশ্চয় নুরুন নবী ইবা ভুলি ন ফারদ্দে। মায়ে হদ্দে নিশ্চয় অ ফুত নুরুন নবী ইবারে তুই ভুলি ন ফাইত্তে লাইগ্গো দে ইয়াল্লাই চোগর ফানি ঝরদ্দে। ন র মা, আঁই নুরুন নবীরে চোগে ন দেকি তোঁয়ার লাই চিন্তা গর্গি। আঁই ঘরত গেই, নুরুন নবী ঘরত্তুন বার অইয়ে দে, রাইত যার দিন যার, রাইত যার দিন যার, নুরুন নবীর হনো খবর নাই। মদিনা শরীফত সাহাবায়ে কেরাম তোয়াতি ফেলাই দি ইক্কে ইক্কে খুঁজাখুঁজি শুরু করেছেন। আমি তোমার মহব্বতে চলে এসেছি। অ মা, আঁই তোঁয়ার মহব্বতে আই গেই দে। হদ্দে তুঁই আঁর মহব্বতে আই গেইয়ো দে না, মদিনা শরীফ ছাড়িয়েরে ইয়ামনত? হদ্দে অয় মা। তো মা হদ্দে আঁই তো ওডে বুড়ো অই গেই। আত তুলিল। মায়ে হদ্দে আল্লাহ, আঁর ফোয়া বলে ইমামুল আম্বিয়ারে ন চাই আই গেইয়ে, নুরুন নবী হডে গেইয়ে। আল্লাহ, আঁই মরি আর বাঁচি, জীবদ্দশায় যেন আঁর ফোয়া চোখ কাইট্টে মেইলতে আঁর নুরুন নবীরে দেকে মতো। মায়ে দোয়া গরেদ্দে, কবুল ন? উন্না মাতর কা? চাইরজন ব্যক্তির দোয়া আসমান জমিনর লটকি থাইকতো ন, ডাইরেক্ট কবুল। হজন? বড় গরি হ। একজন অইলদে নবী অল। একজন হন? 2 নম্বর মা বাপ। এসে বড় গরি হ। মা বাপর দোয়া কবুল, হ না? কবুল। হনো ভেজাল ছাড়া মা বাপর দোয়া আল্লাহর দরবারত কি অই যাইবো গই? অয়, আর একজন অইলদে মজলুম। মজলুম যার উদ্দি অত্যাচার অয়, চোগে ফন ন দেইলে ইবা বদদোয়া গইল্লে লাগি যাইবো গই। আর একজন অইলদে মুসাফির। আর একজন হন? মুসাফির। খিয়াল থাইবো না? হ্যাঁ। তইলে আইয়ন, কয়েক বছর অইয়ে, দেকে দে আল্লায় মার হায়াত এখনো রাইক্কে। অ মা, ওইবারে গেলাম দে তো নুরুন নবীরে ন দেইলাম, আর একবার হনো সুযোগ দিবে নি এক্কানা যাইবার লাই? মায়ে হদ্দে ফুত, যা আল্লাহর শরত, যাই চাই আইয়ো গই, নুরুন নবীরে দেহন মাত্র আঁই মার উগ্গা সালামও ফোঁছাই দিয়ো। এক্কান বড় গরি হ না। ইয়া নবীজি মুস্তফা নবী সাল্লি আলা, ইয়া নবীজি। শাফায়াতের কান্ডারি মদিনাওয়ালা, ইয়া নবীজি মুস্তফা নবী সাল্লি আলা, ইয়া নবীজি। কেউ বা বলে নবীজি নূরেরই পুতুল, কেউ বা বলে নবীজি গোলাপেরই ফুল, কেউ বা বলে নবীজি নূরেরই, কেউ বা বলে নবীজি গোলাপে, নয় সে গোলাপ, নয় সে পুতুল, নূর আল্লাহ, ইয়া নবীজি মুস্তফা নবী সাল্লি, ইয়া নবীজি মুস্তফা নবী। শাফায়াতের কান্ডারি, শাফায়াতের মদিনাওয়ালা, ইয়া নবীজি মুস্তফা নবী। আজিয়ার মাহফিল ইয়ান জান্নাতের বাগান। ইন কবুল। কিয়ামতর দিন হনো সাহারা ন দেইলেও এই নুরুন নবীর মাহফিল ইয়ান, ইয়ান দিয়েরে বেহেস্তত যাইবা দে উছিলা আছে। বড় গরি সুবহানাল্লাহ হঅ না। আঁর ভাই শায়েরে আহলে সুন্নত, ভাই মোহাম্মদ আলী জিন্নাহ, নাম আওলাদে রসুলর নামে এই মাদ্রাসা প্রতিষ্ঠিত অইয়ে। ইন কবুল। কবুল হঅ না। আজিয়া বয়ান চলদ্দে আহলে বাইতের, আহলে রসুলর বয়ান, নুরুন নবীর বয়ান চলদ্দে, উন কবুলিয়ত। জিকরুল আম্বিয়াই মিনাল এবাদত। নবীর হতা চলদ্দে উন বেগ্গুন এবাদত। ওয়া জিকরুস সলিহিনা কাফফারা। অলি আল্লাহর হতা চলিলে গুনাহ মাফ অই যায়গই। সুবহানাল্লাহ ন হইলে দে। ইয়া হবার? এই যে হঅ না। দুইবার আঁর নবীর হাছে যাইয়েরে ফোঁইছ্যে। বইয়ো ভাই। নুরুন নবীর হাছে যাইয়েরে ফোঁছি গেইয়ে গই। আবার মসজিদে নববীত মানুষ আছে না? সাহাবি অল আছে তো, সাহাবায়ে কেরাম, আসহাবি কান নুজুম। সাহাবায়ে কেরাম নক্ষত্র, আসমানের নক্ষত্র। কেউ সাহাবায়ে কেরামর লই বড় হতা হইলে ইমান যাইবো গই। রসুল পাকর লই কেউ কিনি গরি মস্কারি গইল্লে, ইহানাতুর রসুল কুফুরুন, বে কাফের অই যাইবো গই। নুরুন নবীর লই কেউ কিনি গরি মস্কারি গইল্লে কি অই যাইবো? ডাইরেক্ট কাফের, ইমান যাইবো গই। ইয়াল্লাই হদুয়া মলই, এত অত রাজাকারি আইস্যে দে। আঁর নবীরে হদ্দে সিক্স প্যাক। ইমান আছে না গেইয়ে গই? সিক্স প্যাক বলে। মা খদিজারে ডাকেদ্দে ভার্জিন। ইনটেক নাই, নাউজুবিল্লাহ হঅ। ইমান আছে না গেইয়ে গই? গেইয়ে গই, যারে আল্লার আরশত্তুন আল্লায় সালাম দিয়ে। ইবার নাম মা খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা। সালাতুন ইয়া। زندگی ایک راہِ اگر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ সালাতুন ইয়া। کر لے ایماں سے دل کی صفائی، چھوڑ دے، چھوڑ دے تو برائی۔ کر لے ایماں سے دل کی صفائی، چھوڑ دے، چھوڑ دے تو برائی۔ وقت باقی ہے ابھی سنبھل جا، ورنہ دوزخ میں جلنا پڑے گا۔ সালাতুন ইয়া। আল্লাহ আঁরারে কবুল গরক। খবর। আসসালাতু আসসালামু আলাইকা সাইয়্যিদি ইয়া রাসূলুল্লাহ। উনার নবী শান্তি অদ্দে সালাম ইবা নঅ? হেসে হঅন না। ধন নঅ চার, দৌলত নঅ চার, সম্পদ নঅ চার। নবীর, নুরুন নবীর মহব্বত ইয়ান আছে নি ইয়ান চাদ্দে। আনতা মান আহবাবতা। মহব্বত আছে নি ইয়ান চাদ্দে। আইয়ন ভাইঅল মুরুব্বিঅল, ওয়াইসুল করনী রদিয়াল্লাহু তাআলা আনহু সালাম দিয়ে আবার ঘরত্তু সালামর উত্তর দের, ওয়ালাইকুমুস সালাম, আহলান সাহলান হই ঘরর দরজা খুলি দিল দে মা আয়েশা সিদ্দিকা রদিয়াল্লাহু তাআলা আনহা। উচ্চ স্বরে বলুন সুবহান। অ ফুত, তুই তো আরেকবার আইস্যিলি। অয় অ মা, আঁই আরেকবার আইস্যি। হা, আঁর রসুল হডে ইয়ান হইলে আঁই খুশি অই যাইয়ুম গই। অ ফুত, কি হইতাম, কিছুক্ষণ আগে না নুরুন নবী ঘর মোবারকত্তুন বার অই গেইয়ে গই, তইলে উগ্গা ফরিক্কা চলের না? এক্কান বড় গরি হঅ। عاشق ان کا ایسا بنو، جیسے حضرت ویس قرنی بنے، جیسے حضرت ویس قرنی بنے۔ پیارے نبی ایک دھاتو پر وہ 32 گھرانہ بھول گئے، آہا بھول گئے، عشق نبی دل میں، عشق نبی دل میں، کیا رسول خدا کو بھول گئے، آہا بھول گئے۔ সালাতুন ইয়া। یاد نہیں کیا بھول گئے تم حضرت بلال کی وہ اذان رے، حضرت بلال کی وہ اذان۔ آیا آ جاں میں جب نام نبی، آیا آ جاں میں جب، ان کے گر کے مر جانا بھول گئے، آہا بھول گئے۔ সালাতুন ইয়া। ওরে ভাইঅল মুরব্বিঅল শুনো, ওয়াইসুল করনী রদিয়াল্লাহু তাআলা আনহু দুইবার গেইয়ে। মা আয়েশা সিদ্দিকা রদিয়াল্লাহু তাআলা আনহা, অ ফুত, তুঁই তো আরেকবার আইস্যিলা। এহন আনা নুরুন নবী কিছুক্ষণ আগে ঘর মোবারকত্তুন বার অই গেইয়ে গই, তইলে উগ্গা বড় ফরিক্কা চলের না? এক্কান বড় গরি হঅ না। আহা, ফরিক্কা চলের। অ মা, মাইনতাম নঅ। নুরুন নবী হডে হঅন ফরিবো। محبت کمالے والے سے، وہ جذبہ ہے سن سن لوگو، یہ جس من میں سما جائے، گمن میں لا نہیں ہوتا، محمد کے غلاموں کا کفن میلا نہیں ہوتا۔ আহা, সুবহানাল্লাহ। নুরুন নবীল্লাই সাজাইয়ে দে দুনিয়া ইয়ান। زمیں میلی نہیں ہوتی، زمن میلا نہیں ہوتا، محمد کے غلاموں کا کفن میں۔ زمیں میلی نہیں ہوتی، زمن میلا نہیں ہوتا، محمد کے غلاموں کا کفن میلا نہیں ہو۔ হায়, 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 হায়। جو نام مصطفیٰ چومے، نہیں دکھتی کبھی آنکھیں۔ جو نام مصطفیٰ چومے، نہیں دکھتی کبھی آنکھیں۔ پہن لے پیار جو ان کا بدن میلا نہیں ہوتا، محمد کے غلاموں کا کفن میلا نہیں ہو۔ হায়, হায়, হায়। নুরুন নবী যেত্তে দুনিয়াত্তুন পর্দা মোবারক অইয়্যে, চোখ মোবারক বন্ধ গইল্যো। হযরত উমর রাদিয়াল্লাহু আনহু, আঁর নবীর জানাজা হনে ফরাইবো? সিদ্দিক আকবর হদ্দে, তুঁই কি শুরু গইল্যা? ও উমর, তুঁই কি ভুলি গরিয়ো না? والدعاء لهذا الميت। মানুষ মরি গেলে মঅতাল্লাই দোয়া গরে, আর আঁর নবী তো মাসুম। আঁর নবী, নবীর কি জানাজা? তো কেন গইত্তাম? منازہ تو نہیں فن پر، مگر ناصر یہ دعویٰ ہے، ثنائے مصطفیٰ کرنے۔ নুরুন নবীর প্রশংসা গরো, ইয়ান তোঁয়াল্লাই বড় জানাজা অই যাইবো গই। আঁর নবীর সানাহানি বর্ণনা গরো গই, ইয়ান অইলদে বড় জানাজা। ثنائے مصطفیٰ کرنے سے فن میلا نہیں ہوتا، محمد کے غلاموں کا کفن میں۔ হায়, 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 আহা। ওয়াইসুল করনীর খোরাক ফাগল অই গিয়ে গই নুরুন নবীরে চাইবাল্লাই। অয় না? আইজো দেইক্যে না? হবার গেইয়্যে। দিন যার রাইত যার, দিন যার রাইত যার, দিন যার রাইত যার, নুরুন নবী আইবার হনো হবর। 3 দিন 3 রাইত গেইয়্যে গই। মা আয়েশা সিদ্দিকারে হদ্দে, "অ মা, আঁর নবী হডে?" হদ্দে, "অ ফুত, এইল্যা ঘটনা তো আর ন ঘটে। তুঁই আইলে নুরুন নবী যারগই, আঁই ন বুঝির।" আবার মদিনার অলিতে গলিতে খুঁজাখুঁজি শুরু করলেন। ওয়াইসুল করনী আবার বাড়িত আই গেইয়্যে গই। অ মা, আঁই আইস্যি। নিশ্চয় অ ফুত এবার নুরুন নবীরে দেইক্যো। নিশ্চয় আল্লাহর নবীকে এবার দেখেছো। ওরে মা, আমি দয়াল নবীকে দেখি নাই। তো ফুত, আরো 2-4 দিন থাকতে, আরো এক সপ্তাহ থাই যাইতে। আরো এক সপ্তাহ থাকতে, চলে যাচ্ছ কেন? হদ্দে তোঁয়ার মহব্বতে। তুঁই মার মহব্বতে আই গেইয়্যি গই দে। মায়ে হদ্দে, ও বারি তাআলা, আমার ছেলে বলে আমার মহব্বতে চলে এসেছে, ইমামুল আম্বিয়াকে না দেখে। আমি মা দোয়া করতেছি, সময়ে আমি কবরে চলে যাব, চেতনে নুরুন নবীকে দেখে। উন দোয়া গরেদ্দে হনে? ভেজাল আছে না? وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا। ঠিক না? إما يبلغن عندك الكبر أحدهما أو كلاهما فلا تقل لهما أف ولا تنهرهما وقل لهما قولا كريما واخفض لهما جناح الذل من الرحمة وقل رب ارحمهما كما ربياني صغيرا. মা বাবার কথা কর দে। আইয়ো ভাই অল, মুরব্বি অল, ইয়া হবার অইয়্যে, দেইক্যে না? এই যে দেইক্যে না? ন দেখে, আই গেইয়ে গই। দে ঘুইত্তে ঘুইত্তে আঁর নুরুন নবী, মাও বাঁচি আছে, নুরুন নবী এখনো মদিনাত আছে। অ মা, ইবা তিনবারর ফালা। এবার যুদি ইমামুল আম্বিয়া আঁরে দেখা ন দে, আঁই আর যাইতাম ন। নিশ্চয় হনো হেকমত আছে। তিনবার, তিনবারে যে কোনো একখান ঘটনা ঘটে। ইমামুল আম্বিয়া যদি আমাকে দেখা না দেয়, তাহলে আমি আর যাব না। মা, একটু এজাজত দঅ, অ ফুত। এবার তো আঁই নরম অই গেইয়ি গই, একদম দুর্বল অই গেইয়ি গই, তোঁয়ার বইন যিবা আছিল অসুস্থ অইবো, একবারে আরো অসুস্থ অই গেইয়ি গই, হন অবস্থা গরিত ফারি। শেষ পর্যায়ে মায়ে দোয়া গরি দিল, ফুত যঅ, আল্লাহর শরত নুরুন নবীরে চাই আইয়ো, আমি মার একটা সালাম দয়াল নবীকে পৌঁছাই দিবে। উচ্চস্বরে বলুন, সুবহানাল্লাহ। বড় গরি কঅ না। আহা। گلوں کو چوم لیتے ہیں سحر نم شبنمی قطرے، زباں میلی نہیں ہوتی، چمن میلا نہیں ہوتا، محمد کے غلاموں کا کفن میلا نہیں ہو۔ আশেকে রসুল অইলে কাফনর হিসাব ন, আল্লাহর জান্নাতি হঅর দিয়েরে তোঁয়ারে বেড়াই ফেলাইবো। এক্কান বড় গরি কঅ না। زمیں میلی نہیں ہوتی، چمن میلا نہیں ہوتا، محمد کے غلاموں کا کفن میلا نہیں ہوتا۔ সুবহানাল্লাহ। আল্লাহ এগুন গোডা জগত্তান সাজাই দে আঁর নুরুন নবীর লাই। ওবা ঠিক নে? কিয়ামত ইয়ানো সাজাইবো দে নুরুন নবীর লাই। বড় গরি কঅ। আহা। عرش حق ہے مسند رفعت رسول اللہ کی، دیکھنی ہے حشر میں، دیکھنی ہے حشر میں عزت رسول اللہ۔ সমস্ত নবী অলর এদিনে সর্দারি গরিবো দে আঁর নবী ইমামুল আম্বিয়া। عرش حق ہے مسند رفعت رسول اللہ کی۔ بولو، دیکھنی ہے حشر میں، دیکھنی ہے حشر میں عزت رسول اللہ کی، دیکھنی ہے حشر میں عزت رسول اللہ کی۔ আঁর নবীর খুশবু, নাতে রসুল ফইল্লে মরা কলব জিন্দা অয়। মদিনার রসুলর ঝড়ক আই যায় গই। বড় গরি কঅ। لا ورب العرش جس کو جو ملا ان سے ملا، بانٹتی ہے کونین میں، بانٹتی ہے کونین میں نعمت رسول اللہ کی۔ সুবহানাল্লাহ। নিয়ামত আই গিয়ে গই। এই মাদ্রাসা ইয়ান কবুল অইয়ে। আল্লাহ ইয়ানর ইজ্জত যেন কিয়ামত ফইয্যন্ত বহাল থাকে মতো আল্লাহ তৌফিক দান গরক। এক্কান বড় গরি হঅ। আহা। ہم بھکاری وہ کریم ان کا، خدا ان سے فضوں، اور نہ کہنا نہیں، اور نہ کہنا نہیں، عادت رسول اللہ کی۔ সুবহানাল্লাহ। اور نہ کہنا نہیں، عادت رسول اللہ کی۔ عرش حق ہے مسند رفعت رسول اللہ کی، دیکھنی ہے حشر میں عزت رسول اللہ کی۔ আল্লাহ আঁরারে আশেকে রসুল হিসাবে কবুল গরক। আহা, আইয়ন ভাইঅল মুরব্বিঅল, তবুও ওয়াইসুল করনীর হতা হইলাম দে, হনো ইতিহাসবিদ, হনো আলেমঅল, মুহাক্কিক বিয়ানীঅলে ওই কথা বলে নাই, ওয়াইসুল করনী এবাদত করতে করতে এবাদতর পাহাড় পড়ে গেছে, এই কথা বলে নাই। ওয়াইসুল করনীকে জিজ্ঞাসা করলো, "ও ওয়াইসুল করনী, তুমি আল্লাহর নবীর এত কাছে কিভাবে গেলে?" ওয়াইসুল করনী জবানে পাকে উত্তর দিতেছে, "আমি জানের থেকে নুরুন নবীকে বেশি ভালোবাসি। আমার জান নুরুন নবীর কদমে কোরবান।" হবার গেইয়ে? ও ফুজ্জো, আল্লাহর শরত ইবা তিনবারর ফালা। যঅ। আহা, যার ফা মোবারক ফুলিয়েরে রক্ত ফরের। তো আঁর নবীরে ভুইল্লে না? বিরক্তি আইয়ের না? উন্না মাতর কা? ন আইয়ের। نہ کلیم کا تصور، نہ خیال طور سینا، نہ کلیم کا تصور، نہ خیال طور سینا، میرے آرزو ہے محمد، میرے جستجو مدینہ۔ এডে হনে কি হবি? আঁর এক্কান অন্তর, কানেকশন শুধু মদিনার রসুলর লই। বড় গরি হঅ না। আহা। মদিনা শরীফত যাই ফোঁইছ্যে, চেহারা সুরত লাল অই গিয়ে গই, ফা মোবারকদি রক্ত ফরের, শুধু টার্গেট চোগত, শুধু উগ্গুয়া টার্গেট, ইবা অইলদে নুরুন নবীরে চাইবাল্লাই। অবা হঅ না? নুরুন নবীরে চাইবাল্লাই টার্গেট উগ্গুয়া থাই গিয়ে গই। আহা। একজনে জিজ্ঞাসা গরের, "ও ভাই, আল্লাহর পিয়ারা মাহবুব হডে, নুরুন নবী হডে?" হদ্দে, "এই মাত্র ঘরত গেলই। এই মাত্র ইমামুল আম্বিয়া।" তইলে মনত একবারে ফুরা ভরসা। দরজা মোবারকত যাই দেখেদ্দে খুশবু বাজের। নুরুন নবীর খুশবু আইয়ের। আসসালাতু আসসালামু আলাইকা সাইয়্যিদি ইয়া রাসূলুল্লাহ। ঘরর ভিতরত্তুন সালামর উত্তর আইয়ের, ওয়ালাইকুমুস সালাম, আহলান সাহলান হই দরজা খুলি দিল্যে মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা। মা আয়েশা সিদ্দিকা ইবা আরবের গ্র্যান্ড মুফতি, এলমের সাগর। নুরুন নবী জবানে পাকে হইয়ে দে, ওই সাহাবী অল, আমি রসুল যদি নাও থাকি, কোথাও যাই, জটিল এবং কঠিন কোনো মসলার মধ্যে তোমরা যদি লাগে যাও, বাজি যাও, তোমাদের মার থেকে তোমরা ফতোয়া নিতে পারবে। উচ্চস্বরে বলুন। লক্ষ লক্ষ হাদিস সনদ সহ মা আয়েশা সিদ্দিকাত্তে মুখস্থ আছিল বিলে হদ্দে। বড় গরি হঅ না। ও মা, নুরুন নবী নাই শব্দ আন আঁরে ন হইয়ো। আঁই একে একে হবার। ন মাতর কা? এক্কান আঁরার রসুল পাক আছে হইলে আঁই খুশি অইয়ুম, নাই হইলে আঁই শেষ অই যাইয়ুম গই, কি গরিগুম আঁইও হইত ফাইত্তাম ন। কি করব আমিও বলতে পারবো না। মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা, কৌশলী মুফতি। মা আয়েশা সিদ্দিকা শুধু মুহাদ্দিস ন, ইবা মুফতিও। আলাদা জ্ঞান। হদ্দে ইবারে যুদি এহন নুরুন নবী নাই বিলি হই, তইলে ইবা কি অই যাগই হোয়া ন যা। ইবা যে কুনু এক্কান অই যাইবো গই। মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা হদ্দে, ফুত, দুইবার নবী ন দেখো, এবার নবী তোঁয়ারে দেখাইয়ুম। বুঝিত্তের কি দে? ইবা সেন্স বুঝিত্তের কি দে? ওয়াইসুল করনী রাদিয়াল্লাহু তাআলা সেন্স ইয়ান মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা বুঝিত্তের কি? অ ফুত, নুরুন নবীরে এবার তোঁয়ারে দেখাইয়ুম, ঘরত আইয়ো। মা, ঘরত ন যাইয়ুম, নুরুন নবী হডে আগে ক। অ ফুত, তইলে তুঁই কিছু ন অইবা বুলি ক। হদে আঁই দুয়া হতা হইত ফাইত্তাম না, আগর রসুল পাক আছে বুলি ক। শেষ পর্যায়ে মা আয়েশা সিদ্দিকা একবার নরম সুর গরিয়েরে হইল, "অ ফুত, তুঁই এনে কদম দিবার আগে না কিছুক্ষণ আগে নুরুন নবী ঘর মোবারক থেকে বের হয়ে গেছে।" দরদ গরি ফরিও ভাই। নাকে মুখে ফানি আই গেইয়ে গই, চোগদি ফানি ঝরের, উগ্গা শব্দ জবানে পাকত্তুন বারার, "আগসনি ইয়া রাসূলাল্লাহ।" مجھے دشمن بڑا ہے جہاں میری کری، مایوسی ہو کر لگا ہے، مایوسی ہو کر لگا ہے، نہیں دور ہے مدینہ، میرا آرزو ہے محمد، میرے جستجو مدینہ۔ আঁই কিছু লাইগতো ন, ইমামুল আম্বিয়ারে দেখিলে আঁর চোখ ঠান্ডা অই যাইবো গই। আঁরে গোডা দুনিয়া দি ফেলাইলে আঁই খুশি অইতাম ন। ওয়াইসুল করনীর উগ্গা শব্দ, আমাকে গোটা দুনিয়া দিয়ে দিলে আমি খুশি হব না। আঁর চোগর দুনুয়া চোগর লাগের দে শুধু নুরুন নবীরে। আঁর চোগর খোরাক অইলদে, দিলর খোরাক অইলদে ইমামুল আম্বিয়া। বড় গরি ক। ধরিয়েরে মা আয়েশা সিদ্দিকার ঘর মোবারক আঁর নবীর ঘরত ঢুকাইয়ে। মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা ইসমে আজম ফরের। কি আজম? ইসমে আজম। কি দিয়ে? হোঁশত আইস্যে। অ মা, আঁর রসুল হডে? আঁর নুরুন নবীরে দেখো। অ ফুত, আইবো। যতদিন নুরুন নবী ঘরত ন আইবো, এতদিন তোঁয়ার খাওয়া দাওয়া, মহব্বত, বেগ্গুনর দায়িত্ব আঁই মা আয়েশা সিদ্দিকা লইলাম। এক্কান বড় গরি ক না। তুঁই আর হতাশ ন অইয়ো। মা আয়েশা সিদ্দিকা মনে মনে ভাবের দে, আঁর রসুলর ফাগল অগল, আঁর নবীর ফাগল এগুন ফেলাই ফেলাই কেনে আঁর নবী বিয়াস্ত যাইবো? ভাবের দে মা আয়েশা সিদ্দিকা। হত রসুলর আশেক ফাআরে জঙ্গলে ফরি লই, ভাবের দে। অপেক্ষা গরের, দিন যার, রাইত যার, দিন যার, রাইত যার, দিন যার, রাইত যার, দিন যার, রাইত যার। 3 দিন 3 রাইত গেইয়ে গই, নুরুন নবী আইবার হনো খবর। তই ওয়াইসুল করনী রাদিয়াল্লাহু জিজ্ঞাস গরের, "অ মা, অনে জবানে হইলা দে নবী দেখাইবা বুলি, নুরুন নবী হডে? আমার একটা বুড়া মা আমি পাহাড়ের কান্দার মধ্যে রেখে এসেছি।" মার হতা খিয়াল ফরের, নুরুন নবীরে চাইবার লাই খিয়াল ফরের, আঁর নবীর গ্যারান্টি ইয়ান অনত্তে দিয়া ফরিবো। মা আয়েশা সিদ্দিকা হদ্দে, তোঁয়ার গ্যারান্টি দিয়ুম দে ন, তোঁয়ার জিম্মাদারি লই দে। তোঁয়ার জিম্মাদারি লই। হদ্দে আঁর জিম্মাদারি লইলে আঁই যাইতগই ফারির। আঁর উগ্গা সালাম আঁই ইমামুল আম্বিয়ার ঘরর দরজাত দিয়েরে যাইরগই। আশা গরি আঁত্তে আর জীবনত মদিনা আ যাইতো ন। আশা গরি জীবনত আঁত্তে আর মদিনা আইয়ন যাইতো ন। আঁই ইবা আখেরি উগ্গা সালাম আঁর নবীরে দিয়েরে যাইরগই। নিশ্চয় আঁর নবীত্তে জানা অইয়ে, আল্লাহ, আল্লার রসুলে ভালো জানে। আল্লাহ রসুল আলম। ভালো, আঁই যাইরগই। গেইয়ে গই। এনে মাইল 1.5 মাইল ন যায়, ইমামুল আম্বিয়া ঘর মোবারকত হাজির। এসে বড় গরি কও না। ইবা আইজো মাইল 1.5 মাইল, ইমামুল আম্বিয়া নুরুন নবী হাজির। মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা স্তব্ধ অইলো, ইয়ে জ্ঞানের ভান্ডার ন, ন বা? জ্ঞানের ভান্ডার। আঁর নবী আইস্যে, আল্লার নবী ঘর মোবারক ঢুকিয়েরে সালাম দের। আহা, ঘরত কি দের? মা আয়েশা সিদ্দিকা নুরুন নবীরে সালাম দিল। কিন্তু অইন্য দিনত্তুন আলাদা অবস্থা অই গেইয়ে গই মা আয়েশা সিদ্দিকাত্তে। আঁর নবী তাবাসসুম, মুচকি হাঁসি দিয়েরে ফুছার লর, "ও আয়েশা, তুঁই এক্কানা ভার মিক্কা অইলে অইয়ো, গম্ভীর মিক্কা অইলে অইয়ো।" ইয়া রসুলাল্লাহ, আজিয়া 3 দিন 3 রাইত গেইয়ে গই, উগ্গুয়া মানুষ ইয়েমনত্তুন আইয়েদ্দে যার নাম ওয়াইসুল করনী। মানুষটা ঘরে আসে, ইমামুল আম্বিয়া ঘর থেকে বের হয়ে যায়। মানুষ ঘরত আইয়ে, নুরুন্নবী ঘরত্তুন। আঁই কি কারণনান জানিত ফাইরগুম না? আঁই কারণনান কি জানিত ফাইরগুম না? আশা গরি আল্লার নবী আঁরে সুন্দর এক্কান উত্তর দিয়েরে আঁই মা আয়েশার অন্তরগান ঠান্ডা গরিবো। এক্কান বড় গরি হঅ না। সঙ্গে সঙ্গে উত্তর দিয়া শুরু গইল্লো। আঁর নবী এক্কান স্বাভাবিক উত্তর দিল। আঁই নবীর দরবারত হত মানুষ আইবো, হত মানুষ, এব্বে স্বাভাবিক উত্তর। আমি রসুলর দরবারে কত মানুষ আসবে, কত মানুষ যাবে। ইয়ান মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহার মনোপুত ন অয়। নিশ্চয় নুরুন্নবীর ভিতর আরো কিছু থাই গেইয়ে গই। তই মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা জবানে পাক উগ্গুয়া কৌশল অবলম্বন গইল্লো। আহা, নিশ্চয় ইয়েমনত্তুন যে মানুষ ওয়াইসুল করনী বিলে হর আইয়ের, আঁই মা আয়েশার মনে অদ্দে মানুষ এত সুবিধার ন। নইলে ইমামুল আম্বিয়া ইবা লই দেহা কেন গইত্তো? লাইরগে না? এসে হঅ না। লারা দিয়ে। সঙ্গে সঙ্গে মানুষ যিবা আইয়ের ইবা তো মনে অদ্দে সুবিধা ন ফাল্লা, নইলে কা নুরুন্নবী ইবার লই দেহা ন গইত্তো। শুধু শব্দ মোবারক জবানদি ইয়ান বার অনর দের। আল্লার পিয়ারা মাহবুব নবীর চেহারা মোবারক ইয়ান আনারের মতো লাল হয়ে গেল। লাল অই গেইয়ে গই। আয়েশা, তুমি কি বললে? আয়েশা, তুমি কি বললে? ওয়াইসুল করনী সুবিধা ন, এই কথা তুমি কি বললে? إني أرى ما لا ترون وأسمع ما لا تسمعون। আয়েশা, আমি যেটা দেখি, পৃথিবীর কোনো মানুষ সেটা দেখে না। ওয়াইসুল করনী যেদিন ঘর থেকে মদিনার উদ্দেশ্যে বার হলো, সেদিন আমি রসুলের খবর হয়েছে তাই ন, গোটা মদিনা শরীফ আগাগোড়া খবর হয়ে গেছে। এ ফাগলা আইয়ের। আশেকে রসুল ইবা এন ভাবে আঁই নবীরে যদি কোনোদিন চোখে face to face দেখতো, এমন ভাবে জড়িয়ে ধরতো, ইয়া রাসূলুল্লাহ বলে, ভিতরের শরীরের গোর্দা কলিজা বের হয়ে মদিনার জমিনে পড়ে থাকতো, পড়ে থাকতো, পড়ে থাকতো। আল্লাহু আকবার। عرش حق ہے مسند رفعت رسول اللہ کی، دیکھنی ہے حشر میں، دیکھنی ہے حشر میں عزت رسول اللہ کی۔ সুবহানাল্লাহ। আঁর নবীর ইজ্জতর শান। সঙ্গে সঙ্গে আয়েশা শুনো, আঁই নবীরে যদি face to face দেখতো, ওয়াইসুল করনীর কলিজা গুর্দা ছিঁড়িয়েরে বারে মদিনা শরীফ ফরি থাইকতো। কিন্তু ইবার মায়ে হইয়ে দে, ফুত, তুঁই নুরুন্নবীরে চাইবা আর আইবা। এই যে হন নি? চাইয়েরে, তো মা তো আইবার অপেক্ষায় তো আই যাইবো গই। তখন ইবার বুড়া মারে আঁই হন জোয়াব দিতাম? ইবার বুড়া মারে, ইবা তেড়ে দুনিয়াত্তুন শাহাদতে যাইতো গই, কোরবান দি ফেলাইতো জান ইয়ান আঁই নবীরে দেইলে, ছিঁড়ি ছিঁড়ি ফরি যাইতো গই। অথচ হনোদিন face to face নুরুন্নবীর লই দেখা, কিন্তু নুরুন্নবীর জুব্বা মোবারক দি ফেলার দে কারে? কারে দের দে? হযরত ওমর রাদিয়াল্লাহু, হযরত আলী রাদিয়াল্লাহু, দুনুজন। ওবা, من لقيه منكم فليستغفر لكم। ওয়াইসুল করনীরে তোয়াই লইয়েরে জুব্বা মোবারক ইবা আতে আতে দিবা, আঁর গুনাগার উম্মতর গুনাহ মাফ চাই লইবা। হযরত উমর হদ্দে শয়নে স্বপনে ঘুমে চেতনে। হযরত আলী হদ্দে 10 বছরকে কলমা ফরগি দে আঁই। কাবার জন্ম আঁর। গোডা নুরুন্নবীরে চিনার মতো চিন্নি দিবা আঁই। জুব্বা ইবা আঁরে এনা দিবো। ইবা হডে ওয়াইসুল করনীরে দি ফেলার দে? ইয়া রাসূলুল্লাহ, ইবা হন? হদ্দে ইবা আঁর নবী সুরত হই দির ইবা কেন। তোঁয়ারা যাইয়েরে বুঝিত ফারিবা দে ইবা কেন। বড় গরি হঅ। একজন ইমামুল মুসলিমিন হযরত উমর রাদিয়াল্লাহু তাআলা আনহু। আর একজন মওলা আলী শেরে খোদা আলী কাররামাল্লাহু ওয়াজহাহুল করিম। দুনোজন যাইয়েরে ধরি ফেলাইয়ে, যা, ফাই ফেলাইয়ে। অনর নাম না ওয়াইসুল করনী? হদ্দে অয়। জুব্বা মুবারক ইমামুল আম্বিয়া অনরে কা দি ফেলাইল? অনে তো হনোদিন নবীর বৈঠকত ন বইলা, চোগো ন ধইলা, যুদ্ধত ন গেলা। আঁরা জান দি, প্রাণ দি, শয়নে স্বপনে, ঘুমে চেতনে 24 ঘন্টা আমরা রসুলে পাকের সঙ্গে ছিলাম। আঁরারে ন দি অনরে এই জুব্বা ইবা দি ফেলাইল দে কিল্লাই? তো জুব্বার মোবারক ইবার ভিতর কি? এহন লগাই চইল দিবে। রসুলে পাকর জুব্বা মোবারক ইবাত আছিল কি? মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা হদ্দে, নুরুন নবী যে ওয়াইসুল করনী জুব্বা মোবারক যিবা দি ফেলাইয়ে, ইবা একদিন আঁর শরীলত আঁই লাগাই দি। বড় গরি হঅ। মা আয়েশা সিদ্দিকা হদ্দে, আঁই ফিন্দি একদিন। ইবা ফিন্দি ইবার ভিতর যেত্তে গলাই গেই, দেই দে আগাগোড়া পৃথিবীর এই মাথা অইতে এই মাথা আগাগোড়া চোগে দেখির। আগাগোড়া কুল কায়নাত আঁই চোগে দেখির। মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহা হদ্দে, আব্বা রসুলর জুব্বা মোবারক ইবা আঁই একদিন ফরগি। সুবহানাল্লাহ। ইবা যেত্তে ফরগি, আঁর আব্বা রসুল হন জান্নাতত থাইবো, আঁই জান্নাত ইয়ান চোগে দেইক্কি। জুব্বা ইবার ভিতর দি, তো ইবার মধ্যে বড় নিয়ামত থাই গেই। জুব্বা মোবারক ইবাত বউত কিছু আছে। ইবা নবুয়তর রসুলর জুব্বা মোবারক। ইবা মোজেজা বেয়াগ্গুনে এডে গলাই লইয়ে। ওয়াইসুল করনী রাদিয়াল্লাহু তাআলা আনহু হদ্দে, আলী রাদিয়াল্লাহু, উমর রাদিয়াল্লাহু হদ্দে, জুব্বা মোবারক ইবা নুরুন নবী অনরে দিয়ে দে। হদ্দে আঁই জুব্বা দি কি গইত্তাম, এইসো। হযরত উমর রাদিয়াল্লাহু হদ্দে, ইবা লই এডে যুদ্ধ চলের। জুব্বা মোবারক ইবা লই বেল্লাই মদিনা শরীফ যুদ্ধ চলের, আর ইবা হদ্দে আঁই জুব্বা কি গইত্তাম? জুব্বার কি প্রয়োজন? তার মানে হদ্দে আমি জুব্বা নয়, জুব্বাওয়ালাকে খুঁজতেছি। জুব্বা মুবারক তোয়াইদ্দে ন, জুব্বাওয়ালারে তোয়াইদ্দে। বড় গরি হঅ। আহা। হযরত আলী রাদিয়াল্লাহু হদ্দে, অনরে আল্লার নবী এত ফছন্দ কা গইল্লো? ওয়াইসুল করনী রাদিয়াল্লাহু হদ্দে, অনরে নুরুন নবী ফছন্দ কা গইল্লো? হদ্দে আল্লার নবী কিল্লাই ফছন্দ গরি কেনে রসুলে পাকে জানে। কিন্তু আঁই জানত্তুন নুরুন নবীরে ভালোবাসি। জান কোরবান নুরুন নবীর লাই। তই হযরত আলী রাদিয়াল্লাহুরে জিজ্ঞাসা গরে দে, অনে তো পাক পঞ্জতনত একজন। রসুলর পাক পঞ্জতনত আলী একজন। রসুলে পাক, ফাতেমা, আলী, হাসান আর হোসাইন রাদিয়াল্লাহু তাআলা আনহুমা। ঠিক নে? হযরত, ও আলী, আপনি কি রসুলে পাককে চোখে দেখেছেন? এই সো, হাত্তে ফুছার লর। ও আলী, আল্লার নবীরে দেইক্কো না? ইবা হদ্দে, হাল্লো কি হস? আঁই রসুলর রক্ত, পাক পঞ্জতনত একজন। আল্লার নবী কাবা শরীফত জন্মগ্রহণ গরগি দে, থালত লাকিয়েরে নুরুন নবী জমজমর ফানি দি আঁই আলীরে গোসল দিয়ে। আবু তালেবে জিজ্ঞেস গরের দে, হযরত আলীর আব্বাজান, তুঁই আঁর ফোয়া আলীরে গোসল দিতে লাইগ্গো দে? হদ্দে আলীরে আঁই নবীয়ে গোসল দির, আমি রসুল যেদিন দুনিয়ার থেকে চলে যাব, হযরত আলী আমাকে গোসল দিবে। তইলে হইল্যা জানার মতো জানের, হইল্যা চিনার মতো চিনের। চিন্তা গরো। বড় গরি সুবহানাল্লাহ ন হইলে? তইলে ল। আঁই চিন্নি। হদ্দে তুঁই, এই বেগে হেল গরো, আখেরি, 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 আখেরি। মুদা মারি দি। আলী, তুঁই যেত্তে নুরুন নবীরে চিন্নো বিলে হর, অয়নে? হদ্দে অয়। অয় ওমর রাদিয়াল্লাহু, তুঁইও চিন্নো? হদ্দে অয়। হদ্দে অনরা ঢাকত আছিলা দে ন, নবীর হাঁছে হাঁছে লাগাইন্যা আছিলা? হদ্দে অয়। হদ্দে আল্লার নবীর দাড়ি মোবারক কয়টা সাদা অইছে, চুল মোবারক কয়টা সাদা অইছে, মোহরে নবুয়ত ইবা, ওই আঁরার ইয়ে মেরুদণ্ড আরি, হন মেরুদণ্ডর আঁড্ডির ভিতর ঢুকাইয়ে, মোহরে নবুয়ত ইবা কি রকম আছিল, এডার মধ্যে কি লেখাইন্যা আছিল, আল্লার নবীর জোগল মোবারক লাগাইন্যা আছিল, না ফাঁকা আছিল? আর হঅ চাই, বড় গরি হঅ। হত্তর ফরীক্ষাত ফেলাইয়ে চঅ, ওয়াইসুল করনী রাদিয়াল্লাহু। নুরুন নবীর হোয়ান চুল মোবারক ফাইক্কে, সাদা অইয়ে হঅ। ইতারা হদ্দে আঁরা তো চুল গইনতাম ন চাই। ওয়াইসুল করনী রাদিয়াল্লাহু হদ্দে আল্লার নবীর 20 অইতে 21 কান চুল মোবারক কি অইয়ে? সাদা অইয়ে, 11 আনর উদ্দি আল্লার নবীর দাড়ি মোবারক সাদা অইয়্যে, মোহরে নবুয়ত ইবা হইল্যা আছিল, ইবার উদ্দি কলমা লেখাইন্যা আছিল। এইভাবে যেত্তে বর্ণনা দিয়া শুরু গইল্যো ওয়াইসুল করনী, অথচ হনদিন face to face Nurun নবীর লই দেখা ন অয়। ওয়াইসুল করনীর এই বর্ণনা শুনে হযরত ওমর আশ্চর্য হয়ে গেল। অবু কোনোদিন face to face রসুল পাকর লই সাক্ষাৎ হয় নাই। যেভাবে বর্ণনা দিচ্ছে মনে হয় আল্লার নবীকে দেখে দেখে দাড়ি মোবারকগুলো গনতেছে। আশেকর লাই নুরুন নবী দূরে ন। আশেকর লাই নুরুন নবী হাঁছে আইয্যে গই। ইয়াতাকাররাবুল আবদু বিন নাওয়াফিল, যে ব্যক্তি অতিরিক্ত নফল এবাদত গরে, ইতে আল্লার হাঁছে যায়গই। ওবা হঅ না। আর যিবা আশেকে রসুল অই যায়গই, ইবা নবীর হাঁছে যায়গই। যিবা রসুলর লাই ফানাফির রসুল অই যায়গই, ইবা নুরুন নবীর, বড় গরি হঅ না, হাঁছে যায়গই। তইলে হযরত ওমর হদ্দে বুঝিত ফাইরগি, আঁরা কি আশেক, কত আশেক নুরুন নবীর ফাহারে ফর্বতে ফরি লইয়্যে। আজিয়া আলী জিন্নার মাহফিল কবুল। আহলে বাইত ধইন্য। আহলে বাইতর উছিলায় মাহফিল কবুল। ইয়াল্লাই মুসলমান কারবালাত ভাগ অই গেইয়ে গই। এজিদি, হঅ না। ইয়াল্লাই দাড়ি, টুপি, ফাগড়ি, মিসওয়াক দেখি ছিঁড়া ফল অই ন যাইয়্যো। এইল্যা কারবালার জমিনর মুফতি আছিল দে 3000, হাফেজ সাব আছিল দে 7000-র উফরে, তইলে মোট আছিল দে 10,000, 22,000-র 10,000 মলই আছিল, এই যে হঅ, 22,000-র 10,000 কি আছিল? এজিদি নে হোসাইনি? এই ন মাতর কা? ইয়াল্লাই ফল অই ন যাইয়্যো, এঁডে জুব্বা ফিন্দি ফিন্দি মলই অকল দুয়া, খল্লি ফিন্দি ফিন্দি আঁডে দে। এন মিসওয়াক গরেদ্দে দাঁতর মুড়ো আঁড়ি ফেলাইবার টাইম অইয়্যে। তুই মনে গরিবে দে তুই কিচ্ছু না, ইতার ডইক্যা ইমানদার এডে দুনিয়ার চাতরিত আর কেউ নাই। এই যে হঅন নি? বুঝিবে দে, ফাগড়ি বাঁধের দে ভাই। ফত্তি অক্তত ইমাম সাব ভুলি যারগই, ইতে ন ভুলের। এইল্যা গরি ফাগড়ি বাঁধের, ভুলে ন গেলে, আতিক্কে ভুলে একদিন ন নিলে, ফুন্দর লুঙ্গি দি অইলে বাঁধি ফেলাইবো, প্রয়োজনে ফরজ যাইবো গই দে। এই চঅ। তলার ইয়ান দি অইলে বাঁধিবার চেষ্টা গরিবো। কিন্তু ন, অগুন বেগুন বেশ ধইরগে দে। বেগুন কি? বেশ ধইরগে দে। ওই তবলিগত যত ডাকাইত, চিটিং, গিলটিবাজ, মার্ডার কেসর আসামি, বেগুন তবলিগত গল্লই। এন এন দাড়ি রাইক্যে দে বাংলা ভাইর ডইক্যা, যেন ডিবি পুলিশে ফইয্যন্ত তোয়াই ন ফা মতো। অইছে হন নি? বেগুন এজিদি। ওই নাম দিয়ে দে কি তৌহিদি জনতা, ইবা জনতা ন, ইবা যৌনতা। অইছে হন নি তৌহিদি জনতা? কিয়া? তৌহিদি জনতা হনো শব্দ নাই। অইলে মুসলমানত্তুন মোমেন অইবা দে। মুসলমানত্তুন কি অইবা দে? ন মাতর কা? মুসলমানত্তুন মোমেন। তৌহিদি জনতা নাম দিয়েরে হবরত্তুন লাশ তুলি জ্বালাই ফেলাইয়ে দে ন না? এ মাজার বেয়াগ্গুন আল্লার অলির মাজার অল ভাইঙ্গে দে তৌহিদি জনতাগুন ন? ঠিক নে? বেয়াগ্গুন এজিদি, বেয়াগ্গুন এজিদি, বেয়াগ্গুন জাহান্নামি। বেয়াগ্গুন এজিদি, বেয়াগ্গুন কি? জাহান্নামি। ইয়াল্লাই আঁর নবীয়ে শেষ টাইমর মইধ্যে হই গেইয়ে দে, বনি ইসরাইলর জমানাত ধর্ম বিয়ারি আছিল দে 72 গো। বনি ইসরাইলর জমানাত ধর্ম বিয়ারি আছিল দে? আর আঁই নবীর জমানাত ধর্ম বিয়ারি অইবো 73 গো। ধর্ম বিয়ারি অইবো দে? এরত্তুন 72 গো কুল্লুহুম ফিন নার, জাহান্নামি। উগ্গুয়া দল যাইবো দে মা আনা আলাইহি ওয়া আসহাবি। উগ্গুয়া দল জান্নাতি, যে দলত আঁই নবী আছি, আঁর সাহাবায়ে কেরাম আছে, আওলাদে রসুল আছে, এবং আল্লার ওলি সালেহিন অল আছে, এ দল ইবার নাম অইলদে আহলে সুন্নত ওয়াল জামাত। এ জামাত, এ জামাত উগ্গুয়া যাইয়েরে বাঁশখালীত আমাতত মাইনষরে লিলুফর দিতো গেইয়ে দে, একজনে মহব্বতে হদ্দে, আতি ইয়ান বউত দামি অইবো। হদ্দে, অনরা তে 2000 কোটি এউন দঅ না, এত্তুন 1000 মারি দিল দে ভাই। ইতে টের কি দে আতি ইয়ান দামি বুলি, নইলে তে ইতে দি ফেলাইতো। ইবার লই ইন্টারভিউ দের দে, তুই জর্দা খাও না? সাদা পাতা খাও, জর্দা খাও, এই জর্দা আর সাদা পাতা খিয়াল রাখিও ভাই, আর 1000 পকেটত গলাই ফেলাই দিম। হত ধর্ম বিয়ারি তুই চিন্তা গর, সাদা শুকুন। খোদার লানত আর ফুতাইনর উদ্দি। তইলে নুরুন নবীরে সালাম দঅ। ইয়া নবী।